మెడిహెబ్స్ వెల్నెస్కి స్వాగతం ఫ్రెండ్స్. ఎలా ఉన్నారు? ఈరోజు ఇంకొక మొక్కతోటి వచ్చాను. ఇది చూడండి, వాకుడు కాయ మొక్క అంటారు. ఇది వాకుడు కాయ అంటే ఇది జస్ట్ లైక్ వంకాయలాగా ఉంటుంది. ఇప్పుడే తెంచాను ఫ్రెండ్స్, నేను గుర్తులేదు నాకు వీడియో తీయడం అనేది. సడన్గా గుర్తొచ్చి దీంట్లో ఔషధ గుణాలు మీకు చెప్తామనేసి వీడియో తీస్తున్నాను. ఇది చూడండి, ఇలాగా వంకాయలాగానే ఉంటాయి దీని కాయలు. సో దీన్ని వాకుడు కాయ చెట్టు అంటారు. దీనికి ఔషధ గుణాలకి ఎందుకు వస్తే కనుక నెంబర్ ఆఫ్ ఔషధ గుణాలు ఉన్నాయండి. చూడండి, ఇక్కడ ఒక కాయ ఉంది, చూపిస్తాను నేను మీకు. ఎందుకంటే మీకు మళ్ళీ ప్రూఫ్లు అడుగుతారు కదా ప్రతి ఒక్కరు. ఇదిగో చూడండి, ఇక్కడ కాయ ఉందా, కనిపించిందా? ఇది చూడండి, దీనికే ఇప్పుడు నేను తెంచాను. ఇది మెయిన్లీ ఏంటంటే దగ్గు ఉబ్బసము ఉన్న వ్యాధులకి తగ్గించడానికి పనికొస్తుందండి. దగ్గు ఉబ్బసాన్ని తగ్గించడానికి చాలా ఉపయోగం అండి. అది కాకుండా కూడా గాల్ బ్లాడర్లో ఇట్లా రాళ్ళు ఉంటాయి కదా, వాటిని కూడా కరిగించడానికి ఉపయోగిస్తారు. సో ఈ కాయలు నేను ఎందుకు తెంచానంటే ఫ్రెండ్స్, చూడండి, కనీసం ఇయర్లీ వన్స్ ఆర్ ట్వైస్ ఈ కాయలు తినాలి అని చెప్తారు. ఎందుకంటే సర్వరోగ నివారణ అని కూడా చెప్తారండి. మెయిన్ కఫ దోషాలకి, వాత దోషాలకి చాలా మంచిదండి. కడుపులో నులు పురుగులు ఉన్నా కానీ. మీకు ఇంకొక విషయం తెలుసా? ఇది మీకు ఈ వాకుడు కాయలు, పండు కాయలు తీసుకొని దాని గింజల్ని తీసేసి మంట బొగ్గల మీద వేస్తే పొగ వస్తుంది కదా, ఆ పొగ పిప్పి పన్నుకు పెడతారు ఫ్రెండ్స్. పిప్పి పన్నులో ఉన్న పురుగులన్నీ వచ్చేస్తాయి. ఆ పిప్పి పన్నులో ఉన్న పురుగులు వచ్చేసి నొప్పి కూడా తగ్గిపోతుంది. అంతటి మంచి అద్భుతమైన ఔషధ గుణాలు ఉన్నాయి దీంట్లో. అయితే దీంట్లో కాయల్ని మనము వన్స్ ఇన్ 6 months అలా తినాలి అని చెప్తారనమాట. సో అందుకే నేను ఈరోజు వండేసుకుందాం అనేసి తెంచుకున్నాను. అనుకోకుండా నా మిద్దె తోటలో వచ్చేసింది, అదే వచ్చేసేసింది. సో దీని పంచాంగాలు ఔషధ గుణాలే ఫ్రెండ్స్. అంటే దీని వేర్లు, కాండము, ఆకులు, కాయలు అన్నీ కూడా మనకి ఔషధ గుణాలు ఉన్నది. మీకు ఇంట్రెస్టెడ్ అనుకుంటే కనుక మీరు గూగుల్లో సెర్చ్ చేయండి. దీని వాల్యుబుల్ ఇన్ఫర్మేషన్ ఉంటుంది. పల్లెటూర్లలో ఎవరో ఒకరు అమ్ముతారండి, ముసలోళ్ళు అలాగా. మెడిసినల్ ప్లాంట్ కాబట్టి, మెడిసినల్ వాల్యూస్ ఉన్న కాయలు కాబట్టి దీన్ని సేల్ చేస్తూ ఉంటారు. మీరు అలాంటప్పుడు దీన్ని మిస్ చేసుకోకుండా తీసుకోండి. ఓకేనా ఫ్రెండ్స్? దీని గురించి అభిప్రాయం మీకు తెలియజేశాను. ఇంకేదైనా డౌట్స్ ఉంటే మెసేజ్ చేయండి. ఓకేనా? థ్యాంక్ యూ సో మచ్. ఈరోజుకి ఇదే మరి. థ్యాంక్ యూ.